హలో ఫ్రెండ్స్, నమస్తే. వెల్కమ్ బ్యాక్ టు సింధూస్ లిటిల్ కిచెన్. ఈరోజు మన కిచెన్లో చూపించే రెసిపీ చాలా హెల్తీ అండ్ సింపుల్ బ్రేక్ఫాస్ట్ వెజిటేబుల్ ఎగ్ శాండ్విచ్. ఎలా ప్రిపేర్ చేసుకోవాలో చూద్దాము. నేను ముందుగానే బ్రోకలీ, ఆనియన్, రెడ్ క్యాప్సికమ్ అండ్ క్యారెట్ సన్నగా కట్ చేసుకొని పక్కన పెట్టుకున్నాను. ఇన్ కేస్ రెడ్ క్యాప్సికమ్ లేకపోతే మీరు గ్రీన్ క్యాప్సికమ్ అన్న యూస్ చేసుకోవచ్చు. అండ్ పాలకూర ఆకులు కొన్ని. ఒక బౌల్లో కొంచెం వాటర్ వేసుకొని తగినంత సాల్ట్, కొంచెం పెప్పర్ మీకు స్పైసీకి తగ్గట్టు వేసుకోండి. నేను ఇక్కడ పార్స్లే ఫ్లేక్స్ యూస్ చేశాను. సో అవైలబుల్ ఉంటే యూస్ చేయండి, లేదంటే ఇది ఆప్షనల్. మిక్స్ చేద్దాము ఒక 1 సెకండ్. ఇప్పుడు ఎగ్స్ బీట్ చేద్దాము. నేను ఒక 2 ఎగ్స్ యూస్ చేశాను. మనం మంచిగా ఇది కూడా మిక్స్ చేసుకున్న తర్వాత ఏవైతే వెజిటేబుల్స్ ఉన్నాయో ఇందాక మనం కట్ చేసుకొని పెట్టుకున్న వెజిటేబుల్స్, సో ఆ వెజిటేబుల్స్ యాడ్ చేసుకుందాము. స్టవ్ ఆన్ చేసుకొని మనం ప్యాన్ పెట్టుకొని తగినంత ఆయిల్ వేసుకుందాము. ఆయిల్ హీట్ అయిన తర్వాత ఏదైతే ఈ మిక్చర్ ఉందో ఈ మిక్చర్ మనము ప్యాన్లో వేసేసి ఒక 3 to 4 మినిట్స్ జస్ట్ మనం అలా మీడియం ఫ్లేమ్లో ఫ్రై చేసుకుంటే సరిపోతుంది. ఇందాక మనం పాలకూర ఆకులు పక్కన పెట్టుకున్నాం కదా, నీట్గా కడుక్కొని. సో ఆ పాలకూర ఆకులు కూడా పైన వేసుకొని మనము సాట్ చేసుకుందాము. మనం ఆల్రెడీ స్పైసీగా ఉండడానికి పెప్పర్ అండ్ సాల్ట్ అన్నీ యాడ్ చేసేసాం కాబట్టి ఇంక ఇప్పుడు మనం ఏం యాడ్ చేసుకోక్కర్లేదు. ఒక 4 మినిట్స్ మనం ఇలా ఫ్రై చేసుకుంటే మన ఎగ్ మిక్చర్ రెడీ అయిపోతుంది బ్రెడ్లో మనము పెట్టుకోవడానికి. మార్నింగ్ బ్రేక్ఫాస్ట్ చేసుకునే టైం లేని వాళ్ళు కూడా చాలా సింపుల్గా ఇది ప్రిపేర్ చేసేసుకోవచ్చు. చాలా హెల్తీ కూడా. ఒక 2 బ్రౌన్ బ్రెడ్స్ తీసుకొని టోస్టర్లో పెట్టాను. మీరు కావాలి అంటే ప్యాన్ మీదైనా హీట్ చేసుకోవచ్చు, లేదంటే శాండ్విచ్ మేకర్లో అయినా పెట్టుకోవచ్చు. బ్రెడ్ టోస్ట్ అయ్యాక ఇందాక మనం ఏదైతే చేసుకున్నామో ఎగ్ మిక్చర్ మనము అది స్టఫ్ చేసుకుందాము బ్రెడ్స్ మధ్యలో. కొంచెం చీజ్ యాడ్ చేశాను. ఇది అవైలబుల్లో ఉంటే వేసుకోండి, లేదంటే ఆప్షనల్. రెడీ అయిపోయిందండి మన ఎగ్ శాండ్విచ్. చాలా టేస్టీగా ఉంటుంది అండ్ చాలా సింపుల్గా కూడా చేసుకోవచ్చు అండ్ చాలా హెల్తీ కూడా. అందరూ ఒకసారి తప్పకుండా ట్రై చేయండి. మీకు ఎలా వచ్చింది అనేది కామెంట్ బాక్స్లో కామెంట్ చేయండి. ప్లీజ్ డూ లైక్, షేర్ అండ్ సబ్స్క్రైబ్. థ్యాంక్ యూ.